হুনো, হুনো, আজকে তাইন তো শরমে বরমে আনছইন আমারে লন্ডন। তাই এখন মানুষ স্টুডিও মিশে কমিটি এই সেই দূর চাইরা। এখন তাইন মানুষে ইয়ে করবার লাগি। আচ্ছা, তো থামো। না, না, তাইন মানুষে ইয়ে করবার লাগি, তাইন আমারে না পারি নাই। তো লাগে বা বাঙালি ভাই না কিতা, মামুনুর ভাই লাগান লাগে না কিতা। কিতা করা, বালা নি? ও, বালা আছি ভাই। লাগে রে ও ভাই। এই আপনে মামুন ভাই ভাই না কিতা? জি অয়, তাইন ছোট ভাই আমি। কোন দিন আইছো লন্ডন? ও তো কদিন অইছে আইছি, বুঝছো নি? ও না আইলাম, কই সুন্দর একটা জাগা, লেকর লাখান, ও কইতে কিলা লাগে, কিলা লাগের যে লন্ডন? ও বালা লাগের। আর দেশর কিতা অবস্থা? দেশর অবস্থা কিতা কইতাম ভাই, বুঝছো নি? দেশর তো যে অবস্থা এখন, এটা আইচ্ছি বালা অইছে, বুঝছো নি? নাইলে তো থাকা খাওয়া যে কষ্ট আর যে কষ্ট, বুঝছো নি? এখন দেশো চলাফিরা যে হার্ড। আমি তো গেছি না ভাই, বহুত দিন অইছে দেশো, দেশর অবস্থা বুঝরাম না কিলা কিতা। আচ্ছা, ঠিক আছে ছোট ভাই, আইছো এই দেশো, এনজয় করো, ফটো টটো তুলো, ঘুরো, দেখো, কামো লাগলে রে ভাই, আর ইতা সময় পাইতায় নায়, ইলা ঘুরারও সময় পাইতায় নায়। একদিন পাইবায় অফ, ওই একদিন খালি ও ঘুম থাকি উঠিয়া অফ যাইবো গিয়া, আর কিচ্ছু পাইতায় না, সময়ও নাই, তুলতায় পারতায় না। ও জানি, জানি ভাই সাহেব, ভাইয়ে কইছইন আমারে, ও দেশো গেলে খালি কাম আর কাজ, কাম আর কাজ। কাম ছাড়া তো উপায় নাই ভাই, আইছো যে জাগাত, কাম তো করা লাগবো, কাম না করলে আও দেশো চলার উপায় নাই, কাম করতায় চলতায়। আচ্ছা, ছোট ভাইর একটা ছবি তুলিয়া দিন না এখানে। আচ্ছা, ঠিক আছে, দিমু, দেও। আইজো তুললা ছবি এগু, আর তুইলা চান্স পাইবা নি ছবি তুলার। Thank you. ওকে, ওকে, দেখা অইবো না? ওকে, ইনশাআল্লাহ, দেখা অইবো। ওকে, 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 আল্লাহ। আসসালামু আলাইকুম। এ বন্ধু, কিতা অবস্থা? ও নাহিদ, কিতা অবস্থা? ও তো, ইয়া মাবুদ, ও। দেশো দেখা অইছিল, আর ও লন্ডনে দেখা অই গেল। কই থাকস? আমি তো থাকি ও সামনে, সামনে। ও, সামনে থাকস নি? তুই কোনে থাকস? আমি ও আইলাম, ও তো ও থাকি কিতাত, ওর বাড়ি কিতা আমি নামও পাই না আমরা। তো ইনো কেনে বা? ইখানো আইলাম ও বাংলা টাউন, কই তুরা ঘুরে ঘুরে যাইমু আর ও আচ্ছা, ও বাংলা টাউন দেখা দিছো? ও, ফটো উটো তুলমু, বুঝছস নি? কিলা লাগে তে? কিলা লাগতো? ও তো আছি, বুঝছস নি, বালা। কাম কিতা করস তে তুই? আমি তো বন্ধু কাম করাম বে, ইয়ত, অনো একটা ওয়ার্কশপো কাম করি, ওটা গাড়ির এমওটি ওটা করি। এমওটি টেমওটি ওয়ার্কশপ, ইটা ওয়ার্কশপ আছে না কিতা? আছে না, ইনতে গাড়ি ঘোড়া মানুষে ঠিক করবো কিলা ওয়ার্কশপ না থাকলে। ও আচ্ছা, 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 আচ্ছা। বাঙ্গারি উঙ্গারি ওটা। বাঙ্গারি না বেটা। তে আমার লাগি ওটা কাম দেখস না কেনে? তুই তো আইছত আমারে কাম, তুই কিতা কাম বন্ধু করতে? মানুষ, তুই ডেলিভারি সেলিভারি তো করস না কেনে? ডেলিভারি বেটা কিতা দি করতাম বেটা আমি? ব্যাগ নাই, কুন্তা নাই, সাইকেল নাই। ভাই বেটা লন্ডন বেটা পুরানা, ভাইরে সাইকেল এখান লইয়া দিতা, সাইকেল দি মার। ও না, ভাইরে কইমু, ভাই ইনো দেশো যাইতা, ও আরো কই কোন দিন দেশো যাইরা? দেশো যাইরা, ও তো কিতা, ও ফেব্রুয়ারি যাইরা দেশো। কিন্তু বুঝলাম না, আমার ভিতরে আসলে কিতা ইয়ে করে, অতদিন তোর ভাই দেশো গেল না, এখন তুই আইতেও তোর ভাই দেশো যাইরা কি? তুই না, দেশো যাইরা কি, ও তো আমি না, আমি আইছি ও আর ও কইরা যে দেশো যাইতাম, মা বাপরে দেখতা, আত্মীয় স্বজনরে দেখতা, ওর লাগি, বুঝছস? যে অতদিন তুই থাকতে দেশো গেল না, মা বাপ আত্মীয় স্বজনরে দেখলা না, এখন তুই আইতেও তাইন, তুই আইলে এক মাস অইলো না বেটা, এখন তোরে লইয়া তাইন তোরে সাইড কাট লাগাইতা, এখন তোরে তুই তাইন যাইরা কি দেশো? কারণ রে বন্ধু, সুবিধা মনে হয় না। আচ্ছা বন্ধু, আমি একটা জিনিস জিজ্ঞাসা, তুই মাইন্ড করিস না। হ্যাঁ। তোমরা দেশো জাগা সম্পত্তি কেমন আছে? জাগা সম্পত্তি তো হাছা কথা কইলে তুই তো জানোস, বুঝছস নি? আমি তো জানিও কথা। বহুত জাগা সম্পত্তি আছে, হ্যাঁ। ওখানে। ও, আমি তো ইবার নয়া নয়া, বুঝছস নি? লইট্টার বন্ধ কিছু জাগা কিনছিলাম নয়া, ওগুন ইয়ে করি আইছি। আর ও টেঙ্গার বন্ধ একাল, বুঝছস নি? আব্বারে কইছিলাম, ওগুন তা বেচিলিতাম, বেচলা না, ওগুন ইয়ো বাউন্ডারি করে ইয়া ফিলার মারি আইছি আর কি, বুঝছস নি? তো অখন তুই কিতা বুঝাইতে চাইরে, আমি তো বুঝলাম না। না, আমার কাছে বন্ধু সন্দেহ লাগে, কই অতদিন গেলা না, এখন গিয়া তাইন জাগা সম্পত্তি তাইন লেখালেখি দি তাইন নামে করিলা, ইটা তো বন্ধু ওর বুঝে, মাইন্ড করিস না, আমার যতটুকু সন্দেহ আর কি, কই যদি তাইন কিছু একটা করিলাই মনে কর, লেখালেখি বা তাইন নামে করিলা, তোর আব্বা আম্মার কতদিন, বুঝছত নি? না, তুই তো আমার ভিতরে তো তুই কিতা আর দেশো আইছো, তুই তো এখন লিগেলও নাই, লিগেল হতে টাইম লাগবো, তাইন তো লিগেল মানুষ, দেশো যাওয়া গেছইন যে জাগাত, তাইন নামে যদি করিলেন, তুই কিছু করতেও পারতে না। আর তুই দেশো লিগেল না হইলে দেশো যাইতে পারতে না, বুঝছত নি? না, তুই মাইন্ড করিস না, আমি এমনে কইরাম আর কি, আমার যেলা মনে অর, তুই ইতার মধ্যে খুব সেন্সিটিভ থাকিস, বুঝছত নি? এখন তোর ভাই তুই ইলা নাও হইতা পারো, তা বাদেও চিন্তা করিস রে, বুঝছত নি? কারণ ইতা আসলে জাগা সম্পত্তির ব্যাপার তো, বুঝছত নি? আচ্ছা, যা। কার মাথা কোন সময় আচ্ছা, ঠিক আছে। জানাইস কিতা হয় না হয়, দেখা অইবো বন্ধু। আচ্ছা। চিন্তা করিস না। তো নাম্বার দিয়া যা, তুই ভাই আছে, নাম্বার দিয়া যা। নাম্বার, নাম্বার তুই আমার ফেসবুকো নক দিস। আচ্ছা, আচ্ছা। ফেসবুকো নক দিস। আচ্ছা। ওকে। না, গেলে মাতা লাগবো, আর নাইলে অইতো না। তাইন দেশো যাইতা কিতা লাগি, আখতা ধরি হঠাৎ, ইগু বুঝা লাগবো। তো বুঝছো নি ভাই, আপনে তো মনে করি লউক্কা আমরার, মনে করি লউক্কা একরকম ফ্যামিলির মতো, বুঝছো নি? তখন ও জনে মামুন ভাই জনে, বুঝছো নি? এখন তো কষ্ট লাগে, মামুন ভাই কি কামটা করলা, বুঝছো নি? এখন আমারে তাইন লন্ডন আনাইয়া, এখন তাইন দেশো যাইতা, বুঝছো নি? দেশো তো আম্মার আব্বা, আর তো কেউ নাই। আর আমরার তো জাগা সম্পত্তির অভাব নাই। আমি ফই ফই করি আর কি, আমি ইঙ্গিতে কইবা পাইরাম। তাইন যাইরা একমাত্র কারণ অইছে গিয়া বাড়ি, আর আমরার জাগা জমিন আছে, ইটা তাইন তো ইয়ে করতা, মানে তাইনর নামে করি করাইলতা। ই জিনিসটা তাইন ভালা অয় নি। আমি তো এই দিন তাইন, আমি ভাবির লগে মাতলাম, ভাবি তো কুনু সায়ও দেইন না। অখন ভাই, আপনারে আমি, আপনে তো আমার কাজিন মানুষ, বুঝছইন নি? আমি আপনারে হুনাইলাম। অখন আপনার ইটা স্মরণ থাকে জানো, কুনু সময় যদি কুনু বওয়া লাগে, আপনে বই থইবা। ইটা তো বুঝতে অইবো। কারণ অইছে গিয়া, তাইন আমার লন্ডন, দেখো, আমি লন্ডন আইলাম, আমি কত কষ্ট করলাম, বাড়ি জাগা জমিন, এই যে সব, তার মানে আমি সামটাইয়া থইয়া আইলাম। অখন তাইন গিয়া কলন্দি খুজা মারি আনিলিতা, ইটা তো ভাই মানা যাইতো না। আপনে কিতা কইন? ইটা তো ঠিক। ইটা তো ঠিক। বইয়া অসুবিধা না, বইয়া হলে দেখিলে মনে একদিন। অখন আপনারে আমি সবরে ডাকমু, কুনুদিন কুনু কেউ ডাকি আমি, তেও থাকতে অইবা। আচ্ছা, থাকমু, অসুবিধা নাই। বুঝছইন নি? ঠিক আছে? ঠিক আছে। অখন আমি তো বড় টেনশন আছি, বুঝছইন নি? অখন আমি অখন লন্ডন আইয়া অখন আমার বউত বড় বেশার সম্পত্তি। আচ্ছা, তে আমি আপনারে ডাকমু নে, ডাকলে আপনে আমার আইন জানো। আচ্ছা, এর লাগি আমি আপনারে ডাকাইয়া আনলাম। ও কথা কইবার লাগি। আচ্ছা, ঠিক আছে। আচ্ছা, মাতইন না জানো লগে ইটা, বুঝছইন নি? ওকে, ওকে। ওকে। সালামু আলাইকুম। ও, বুঝলি? ভাই, কিতা অবস্থা? ভালা আছো? ভালা আছি। কিতা, তুই বাক্কা দিন বাদে দেখলাম। অয়। কিতা, দেশ ভালা লাগে না? কিলা লাগে? ঠিক আছে। ই দেশ ঠান্ডা ভাই। ই দেশো থাকইন কিলা আপনারা? ও, মামুন ভাই ভালা আছইন নি তে? মামুন ভাই আছইন ভালা, অখন তো আপনার লগে তো কিতা মাততাম, বুঝছইন নি? মামুন ভাই তো আইও, মসজিদ তো, মসজিদ বাদে মাতমু নে, কিতা মাততে? কিতা? না, মানে তো আপনে তো, মামুন ভাই তো আপনার ক্লোজ মানুষ, বুঝছইন নি? আপনার গেছে কইলে তো আমার দোষ নাই। তাইন তো ভাই যেটা লাগাইছে, ইটা তো ঠিক নায়। কিতা? তাইন ও দেখউক্কা, 20 বছর অই গেলো, বুঝছইন নি, ই দেশো। 10 বছর তো গেছে, কুনবায় কইতাম পারি না, তাইন তো কুনু খোঁজ নাই, নিখোঁজ আছলা। আর 5-7 বছর ধরি মোটামুটি একটু, মানে, ফোন টোন বা দেওয়া নেওয়া করছে, বুঝছইন নি? অখন আমি ভাই লন্ডন আইছি, আইতেউ তাইন অনে দেশো যাইতাগি। ও, তিন আমার তো কথা কইছইন, দেশো যাইতা তাইন, অয়, দেশো যাইতাগি ভাই, অনে অত জাগা জমিন, বুঝছইন নি, আমি একটা সিস্টেম করিয়া থই আইছি। অখন তো আমি তো মানে আকার ইঙ্গিতে খবর পাইরাম আর কি, তাইন ও জাগা জমিন তো আমার কাছে লাগে যে তাইনর নামে কইরা আনি দিতা। না, না, তুমি মানে আমার তো আর কেউ নাই, আমার আব্বার কেউ নাই তো। অখন না, আমার তো লাগে, তোমার আব্বা আম্মারে দেখা যাইতা। তুমি কুনু ভুল করা, তে অত বছর গেলা না অনে? অত বছর যাইতা না, তোরা তাইন মানুষ করাত লাগি গেছো, তোরা, তুই আমরা মানুষ করাত লাগিছইন বলতে, ই 10 বছর, 12 বছর। বেচারা কত কষ্ট করি কাম করতা, বেচারা রাতকে ফ্যাক্টরিত কাম করতা, আমি নিজে সাক্ষী। ফজর অক্ত যাইতা ফ্যাক্টরিত, 10টার সময় আইতা, আইয়া ঘুমাইয়া কত সময়, আবার 2টার সময় উঠে রেস্টুরেন্টো কামো, লাঞ্চো কামো যাইতা, পরে আবার আইয়া ঘরো, বিকালে আবার 5টার সময় কামো যাইতা। আপনে আমারে অখানটা উত্তর দেউক্কা, বিয়া শাদি করছইন, বুঝছইন নি, ফ্যামিলি থইয়া অতদিন গেলা না, অখন আমি আইতেউ তাইন যাইতাগি দেশো। ইতা ভাই আপনে যত কইন না কেনে, আপনারা তো তান লগে চলছইন না, এর লাগি আপনারা তান গুণগান গাইবা। ইতা যত কইন না কেনে, আমার টেনশন অয়, আমি কিতা করমু ভাই, আমি জানি না, বুঝছইন নি? না, হুনো, আরে, দেখো, ইতা কার বুদ্ধি দিল রে আমার ছেলেকে। তাইন ভালা মানুষ নায়, আমি যতটুকু চিনি। আচ্ছা, যাও, কাকি, ইতা কর্মী মানুষ, ইতা বেচারা সারা জীবন ওদের কাম করি করি গেছে। আচ্ছা, যাও, কাকি, না, না, বুঝলি? আপনারা আরে, বুঝি তো, যাও। আচ্ছা, আমি যাও, কাকি। আচ্ছা, ওকে, ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম, কই যাইরা? না, ওখানে দোকানো যাইরাম। ও, দোকানো যাইরা নি? ও, আমি তো মনে হয় তুকাইছলাম, বুঝছইন নি? আমরা তো আর এক এরিয়াত থাকি, এক স্ট্রিটো থাকি, বুঝছইন নি? অখন ও থুড়া মাত আছিল আপনার লগে। অখন কওছাইন বাপ, কিতা অইছে? ও, তো অনে অইছে গিয়া যে আমার ভাই যে বড়জন, বুঝছইন নি? জি। অখন তো আমি তো আসলে কতখান কষ্ট করছি, ইখান তো আসলে ভাইয়ে বুঝরা না। আমি দেশো থাকতে, বুঝছইন নি, আমি ও জাগা জমিন এই সেই খতনা দাগ খতিয়ান হকলতা মিলাইয়া বাউন্ডারি করিয়া ফিলা টিলা মারিয়া মানষর লগে সুলফি জাটা লইয়া মাইর করিয়া, বুঝছইন নি, জাগাটা একটা জত করিয়া স্থায়ী করিয়া আইছি, বুঝছইন নি? ও যে লইট্টার বন্দর জাগা, উত্তর বন্দর জাগা, দক্ষিণ বন্দর জাগা, ইতা সবটা তো আমি ইয়ে করিয়া আইছি, বুঝছইন নি? অখন তাইন অনে অত বছর গেলা না দেশো, অখন আমারে আনাইয়াও তাইন দেশো যাইরাগি। আমি পরে গপসপ করি আর, বুঝছইন নি, অন্যখান থাকি আমি খবর পাইরাম যে তাইন বিলে জাগা সম্পত্তি হকলতা, আমরা তো দুই ভাইও, বুঝছইন নি? তাইন তাইনর নামে করিলিতা মা বাপ থাকতে। অখন ইটা কুনু যুক্তিসম্মত কথা নি চাচা, আপনে কউক্কা চাইন। ইটা আমার কাছে লাগে, ইটা বড় ভাইয়ে যেটা কররা, ইটা দেশো যারা অন্য কারণে মনে হয় যাইতা পারইন ভাতিজা। অন্য কারণে, অন্য কারণে না। ইটা আসলে তাইন অন্য কারণে যাইতা পারে, ব্যবসা বাণিজ্য থাকতে পারে। না, না, আমার কাজিন যেনে, শাহজাহান ভাই, তাইনর লগে আমি শেয়ার করছি, বুঝছইন নি বিষয়টা। ইখানে ও কারণ উঠো, কারণ আমার যে ভাবি, মানে ভাইর বউ, ইতা আমি অনেক মাততাম চাই না, আর আপনে অইছে গিয়া আমার লগে আর এই মানুষ, হুনুক্কা, হুনুক্কা, আমি কই, হুনুক্কা। অখন আমি ও যেটা বুঝাই বুঝিলিছি, আমি আপনারে হুনাই রাখলাম, ইটা তো কুনু সময় টাকা লাগে, আপনে আইন জানো। ওকে, ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই সাহেব, ভালা আছইন নি? আলহামদুলিল্লাহ, আছি ভালা। কিতা করা? ও যে হিনো না লেকর কান্দাত কইছিলেন আপনার লগে? জি, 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 দেখা অইছে। কিতা অবস্থা? আচ্ছা, আচ্ছা, ভালা আছি। কইলেন আমার বড় ভাইর ফ্রেন্ড আপনি। অয়, ও, আচ্ছা, আচ্ছা। আপনার কিতা ঘর কিতা অনো নি? আমার ঘর অনো না, একটু দূরই আছে। একটু দূরই আছে, না নি? ও ভাই গেছলা না নি? হ্যাঁ। আচ্ছা, ঠিক আছে, না, আমি অনো বইয়া কই বাতাস খাইরাম। ও মোবাইল থইলাম, ভালা অইছে আপনার লগে দেখা অইয়া। অখন ঘটনা অইলো গিয়া রে, কিতা কইতাম, মানে তো লন্ডন তো আইলাম বাক্কা দিন অইলো, বুঝছো নি? এখন আমার ভাইয়ে যেটা লাগাইছইন, বুঝছো নি? ইটা তো আসলে কিতা কইতাম আপনারে, আসলে আপনেও আমার ফ্যামিলির কেউ নায়, আপনার কাছে কইও আমার কিতা অইবো, আপনার বন্ধু হিসাবে আমি হুনানিয়া কি আপনারে, বুঝছো নি? কিতা রে ছোট ভাই, মামুন ভাই কিতা করছইন, কিতা লাগাইছইন কইলা? না, কিতা কইতাম, বুঝছো নি? মানে তো আমার ভাইয়ে আনলা লন্ডন, বুঝছো নি? লন্ডন আনলা, এখন বাংলাদেশো কত জাগা জমি, বুঝছো নি? কত কষ্ট করি আমি ইতা জাগা জমি সেটেল ফুটেল করিয়া থুই আইছি। এখন তাইন দেশো যাইতা গি, বুঝছো নি? আমারে আনিয়াও এখন আস্তা ই 20 বছর মাঝে গেলা না দেশো। এখন আমি আইতেও তাইন দেশো যাইতা গি। এখন তো আমি বুঝিয়ার তো তাইন কিতা লাগি দেশো যাইতা। তাইন তো মানে আমার, আমি তো যতটুকু খবর পাইছি, বুঝছো নি? তাইন তো আমার অউ মানে জাগা জমি যেটা আছে, আম্মা আব্বা তো এখন বেমারি অই গেছইন, বুঝছো নি? এখন তো তারার বয়স অই গেছে। তাইন তো চাইন লইয়া আইতা আমার কাছে লাগের। আরে ও ভাই, তোমার ভাই তো ইলা মানুষ না, তাইন তো খুব ভালা মানুষ, তাইন তো ইতা করবা, ইতা কেউ কল্পনাও করতে পারতো না। আর তোমারে আনছইন, খাওয়াইছইন, অতদিন থাকি রাখছইন, ইতা করার কথাও নায়। তবে এক কাম করিও, তোমার চাচার গেছে কইয়া ফ্যামিলির জিনিস ফ্যামিলিগতভাবে শেষ করা ভালা আমি মনে করি। মনো রাখিও, তাইন তোমারে লন্ডন আনছইন, অখানও তোমার মাইন্ডো রাখিও। না, ইখান ঠিক আছে ভাইসাব, আপনার কথা, কিন্তু কথা অইছে গিয়া, ই অত বছর গেলা না দেশো, ওটা আমি আইতেও তাইন দেশো যাইতা, ইটা তো আমি আসলে মানে, আচ্ছা ঠিক আছে, আপনে যেখান কইছইন ঠিক আছে, বাট আমি টের পাইছি, আর বুঝছি। না, ইটা তোমার ভুল ধারণা ভাই, ইটা মাইন্ডো রাখিও, ইটা তাইন ইলা করার কথাও নায়, করতাও নায়, আমরার যা ধারণা। আচ্ছা। ওকে, ভালা থাকিও। আচ্ছা। আল্লাহ হাফিজ। ওকে, ওকে, আসসালামু আলাইকুম, যাও কাকি। আসসালামু আলাইকুম। ভাতিজা নি বা, তুমি কিনা, কিতা কররায়? ভালা আছইন নি চাচা? আছি বা। জি, চাচা, আইতে আছলাম আপনার ঘরো, মানে আপনে মনে অয় যাইতা আর কুনু জাগাত, এর লাগি আর ঘরো ঢুকলাম না। কিতা অইছে তোমার? না, অইছে মানে কিলা কইতাম চাচা, বুঝছো নি? আমি তো জানোইন আপনে আমি কিলা লন্ডন আইছি, বুঝছো নি? আমার ভাইয়ে কিছু মামুনে তো আনলা বা তোমারে, দেখলাম। জি, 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 অখন তোমারে আনলো। জি, অখন অইছে কিতা চাচা, আপনে তো জানোইন আমরার জাগা সম্পত্তি, আপনে তো, আপনে আমার চাচাও আপন, এর লাগি আর আপনে তো খবর জানরা সকলতা। সবতা আমি কত সুন্দর দেশো থাকতে গুছাই গুছাই থুই আইছি। অখন চাচা, অনে অইছে গিয়া, আরে অত বছর তাইন দেশো গেলা না, এখন আমি আইতেও তাইন দেশো যাইতা, মানে আমার মুরব্বি মা বাপরে থুই আইছি। এখন আমার গেছে তো চাচা জিনিসটা কিলা লাগে, লাগে যে ভাইর বউয়ে নি হিকাই উকাই নি জাগা জমিন ইতা নি সাইন নি করাইয়া আনিলাইন, আমি তো সন্দেহ করাম চাচা। বুঝছইন? মানে আপনার গেছে আমি কইলাম, আপনে জিনিসটা দেখিয়া দিতা। না, মামুন তো ইলা করার কথা নায়। মামুনে তো সমাধানটা হকলতা করলো, পরিবার চালাইয়া যার, আমরা তো দেখলাম বা, হে তো বালা, তোমারেও আনলো। অখন হে গিয়া ইতা করিলিবো, তুমি ইতা কিতা কও? না, আমার কাছে লাগে ও এই 10 বছর, 10-12 বছর গেল, কুনু খোঁজ খবর নিলা না। আমারে তো ও 7-8 বছরে থুড়া থুড়া কিছু হেল্প করলা, বাকি তো বুঝছি রে বা, অখন তোমারে তো আনলো, তুমি থাকো, এবার তারও তো জানে চায় না, আমি দেশো যাইতো একবার, দেশর মাটি দেখতো যাইতো, তুমি কিছু থাকো। না চাচা, আপনে তো সকল তো জানোইন, বুঝছইন নি, তাইন তো অত বছর ধরি দেশো, আপনে তো জানোইন, আর ভাইর বউ কিলা তো আর আপনে ওইটা আইডিয়া করতা পাররা। এখন অত বছর দিলা না, অখন আমি আইতেও, আমি তো চাচা জিনিসটা কিলা লাগের, আপনেও গুতা একটু ইয়ে করি দেখবা। তে এক কাম করো, তুমি তাইন একবার বিকালে আও, জি। তুমিও আও, আর আমি মামুনরেও কইমুনে, জি। তোমার অনো আও, বিকালে বইয়া মাতি। আচ্ছা, তুমি আও। আচ্ছা, ঠিক আছে। দুইও পক্ষর জবানবন্দি হুনিয়া দেখমুনে। আচ্ছা। কারণ আমরা তো দেখিয়ার এত বাক্কা কষ্ট করে আর আজীবন থাকি তোমার তান পরিবার চালার, তুমিও কষ্ট করে দেশো করছো। আচ্ছা। অখন যখন আইছো দেখো। ওখানো চাচা, এখন হুট করি যেন দেশো যাইতা, আমি ওখানো জিনিসটা। আচ্ছা, ঠিক আছে চাচা, তে বিকালে আইমুনে। তুমি আও, জি। তাইনও আউকা, মামুনরে আমি কইমুনে, আচ্ছা। ফোন দিয়ার, বলে আও বনো বিকালে, চা খাইবা, আর চাচার লগে বইয়া মাতবায়। হ্যাঁ। বিষয়টা আমরা সমাধান করমু সুন্দরভাবে। আচ্ছা, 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 thank you, thank you. আচ্ছা, তো যাও। ওকে, আচ্ছা, আসসালামু আলাইকুম। ভালা থাকো। অখন আইবায় নি ঘরোদি? না, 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 আমি যাইমু গি এখন। আচ্ছা, তে আইও। ওকে, মাথা উতা গরম করিও না। জি, আচ্ছা। ঠান্ডা থাকিও। ওকে, ওকে। ওকে, আল্লাহ হাফিজ। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বদরুল আইছিল রবো, তার তো দেখলাম মাথা থুড়া গরম। তুমি বুলে দেশো যাইরায় গি। তে বাক্কা জিনিস মাতের। তুমি আও একবার বিকালে, অনো আমার ঘরো, তারেও কইছি আইতো। আর আমার মনে হয় তার পিছে কিছু মানুষও আছইন, ও তাই ইন্ধন দিরা। তো ইতা একটু সমাধান করতে অইবো। তো বাড়ি ঘরে সমস্যা রাখিয়া লাভ নাই, তুমি তাইন দুই ভাই। ও, বদরুলে আপনারে এগু কথা কইছে নি? আচ্ছা, তে চাচা, তে আমি আইমুনে, আচ্ছা, তে বিকালে আইমুনে, ঠিক আছে। আচ্ছা, আপনার কোনো সেবা অইবো নি? আচ্ছা চাচা, ঠিক আছে, তে আর আইমুনে আমি বিকালে। ওকে, আসসালামু আলাইকুম। আল্লাহ, ওয়ালাইকুম সালাম। দেখলায় নি, এ আমার লগে মাইক্কা ঘরো গিয়াও চাচার লগে গিয়া বিচার দিলাইলো চাচারে। তো হে আর কেউ মানষর লগে মাতে রোবা। আচ্ছা, আজকে যাই দেখি চাচা, তো চাচার অনো বই গিয়া দেখি, তারে আজকে জোহর তুইব, তারে কড়া ভাবে অ্যাকশন নিতে অইবো। এ আসলে বেশি জোহর দিছে করিলার, আমারে শরম বেইজ্জত করিলার তো তাই রে ভাই। ওবা মামুন, তুমারে যে ফোন করছিলাম আইতায়, বদরুল আইছিল, তো আইয়া কইলো, তুমারে তো ফোনো কিছু কইছি, এটার লাগি একটু মানে আনইজি ফিল করের, তুমি দেশো যাইরায় গি, তে তুমি দেশো গিয়া কিতা করতায় কিতা না, তে হে তো ইগুলিয়া খুব চিন্তার মাঝে আছে। এর দায় তুমারে ডাকছি, অন কিতা আসল বিষয় একটু আমারে কও, কিতা তুমি দেশো যাইরায় নি না না, এইখান ফাইলো কই থাকি? বিষয়টা অইলো চাচা, আসলে ঠিক আছে, দেশো যাইতাম আমি প্ল্যান করছি, কিন্তু কয়েক বছর, আপনারা তো জানইন পাক্কা কতদিন অই গেছে দেশো গেছি না। হয়। আমি তো দেশো আইছি পর থাকি ভাই বইনাইন্তরে বিয়া দিছি, বাড়ি ঘর বানাইছি, বাসা বাড়ি করছি, তা তো অখন তারে আনাইছি দেশো আমি, তো তারে আনাইতে 20-22 লাখ টেকা আমার খরচ গেছে। তা তো যায়। তো আমার কি আরেক কি অখন প্ল্যান করছিলাম যে তারে অনো রাখিয়া আমি দেশো গেলাম, মা বাবা আছইন, কিছুদিন তারার লগে টাইম স্পেন্ড করলাম, আর একটু ঘুরে ঘুরে দেশো আইলাম, ইলা তো আর সময় পাইছি না, নানি সুযোগ পাইছি না। ওই হিসাবে তারে আমি ওর লাগি আমি আর কি ল করছি। তে হে মনে হয় কিতা জানি না, কিতা মনে করে, কিছু মাইনষেও কিছু কিমান তারে জোর দিরা, ফুসরুঙ্গি দিরা। ও গরম আইছিল, তে আপনার লগেও বাদে মাতছে নি আইয়া। তে ও, হে তো আইছিল, আমি তানেও কইছি, বুলে বদরুলরে কইছি, তুমিও আও, দুইজন আমরা সবে বইয়া মাতি, এগু তো ঘরর ব্যাপার, বারা যাওয়া দরকার নাই। হে তো বাক্কা দেশে গরম অইছে ব্যাপারে, মানে খুব চিন্তার মাঝে, দুশ্চিন্তা যেটারে আমরা কই। তো তাইন আইবা, আইলে আমরা বইয়া সামনাসামনি মাতমু, কিতা কও? জি, তো ঠিক আছে। হয়। তো ঠিক আছে, আউকা। হয়, তো তাইন আইরা, ফোন দিছি আমি, তাইন আইরা। ও মামুন, কথা খাও, কাইল তোরা মেহমান আইছলা রে বা। খাও, কথা লও, তো জো করিও না, চিন্তা করিও না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, বদরুল, আইছো নি? বও, বও। জি, চাচা, কিতা খবর? শরীর ঠিক আছে নি? ও, শরীর তো ঠিক আছে, এখন অইলো গিয়া, মামুনরে তো আমি আনলাম, তুমি কাইলকে যে কিতা কইলায়, বাক্কা মাতলায়, এখন না, এখান হাছা তো। আপনে আমারে, আসলে আমি যেখান ধরছি ওখানো, আপনে জানইন নি, আজকে 20 বছর অই গেল তাইন লন্ডন, বুঝছইন নি? হ্যাঁ। তাইন কিলা আইছলা, ইতা বাদ দিলাইলাম। মানে আমারে আজকে 10-12 বছর গেল, তাইনর কুনু খোঁজ খবর নাই, বুঝছইন নি? মানে আখতা ধরি আমি জাগা জমিন এই সে, আপনে তো জানইন আমরা কত জাগা জমিন, আপনে নিজেও, আপনারও। তো খবর তারে আমি একটা গুছালো করি আনলাম, আইনা এখন তাইন হুট করি দেন আমারে কিছু পয়সা দিলা, বাকি গেলা তো আমি ও সলিসিটারের লগে, হগুর লগে দৌড়তে দৌড়তে, বাংলাদেশো তো বুঝরো, একটা কাম করতে গেলে কততা লাগে, বুঝছো নি? এর ও কত জবাবদিহি করলাম, আর দিলাইছে হকলতা। আর আমি লন্ডন আইছি 2.5 দিন অইছে না, এখন তাইন দেশো যাইতা। ই অত বছর তাইন কই আছলা? আচ্ছা, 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 বুঝছি তুমার কথা। এখন ও, তুমি যেলা কইরা আস্তে মাততে অইবো। না, না, আমি যেখান বুঝছি, আমি যেখান বুঝলাম। আমার কথা হুনো, তুমি আস্তে মাতো। তুমার বড় ভাই, তুমার তানরে এতদিন ধরি আমরা বড় ভাই দেখছি। দিতা তো আপনার কাছে বিচারও দিলাম। না, ঠিক আছে, বিচার দিতা পারো, মাততায়। এখানো মনো দুঃখ থাকলে মাততে অইবো, কষ্ট থাকলে মাততে অইবো, মাতিয়া এগু সমাধান করতে অইবো। মাতিয়া যে কুনু জিনিস সমাধান করইন। ও ভাই, রাখ। তুই আইছস, তুই কষ্ট করি তো করি আইছস, নি? আমি দিলাম 10-15 লাখ টেকা দিয়া তোরে আনলাম। আর তুই আইয়া আর খাইল আইছস, আর আইজকু আইয়া আর 10-15 লাখ টেকা এখন হুনুকা, হুনুকা রে। না, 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 no, no, no. আজকে তাইন তো শরমে বরমে আনছইন আমারে লন্ডন। তাইন তো আমারে লন্ডন আনছইন না। আজকে বিশুদ্ধ, ও তো এখন মানুষ স্ত্রী বিচার, কমিটি, এই সেই, দূর চাইরা। এখন তাইন মানুষরে ইয়ে করবার লাগি। আচ্ছা, একটু থামো। না, না, তাইন মানুষরে ইয়ে করবার লাগি, তাইন আমারে না পারি আনছইন। আরে, তার কথা হুনি তে। এখন হুনুকা, অতদিন ধরে তাইন আনছইন না, না পারি আনছইন। তুমি থামো। আনিয়া আমারে, এখন তাইন অনে দেশো গিয়া জাগা সম্পত্তি তাইন দখল করি আনিলিতা, সাইন দিয়া আমার তুমি, আচ্ছা, তুমি থামো। মামুনে কিতা কয় হুনি না আমরা। কাপড় যেনে ফিন্দে তোর শরীলো যেনে। ইগুলো তো আমার পয়সার বে। তুই এই কামো লাগছস না, এই রুজিত লাগছস না। ইখান ওখান না, না, আপনার তো যে চাইল, ইটা তো আমি, আপনার তো চাইল ইটা। এই। আপনারা দেশো গিয়া খুচা মারি আনিলিতা হকলতা, আমি তো বুঝি ইটা। আচ্ছা, আস্তে খাড়া হুনি মামুন। ও বা মামুন, তুমি কিতা লাগি দেশো যাইতায় বা এখন? তুমারও ধরে বলে কিতা দরকার পড়লো? আমি চাচা দেশো যাইতাম, আপনার লগে তো মাতছি না, আমি দেশো যাইতাম। তো কইছো যাইতায়। আমার লগে আস্তা জীবন তো এই দেশো কাটাইলাম, 20-22 বছর কাটাইলাম। এখন তো কষ্ট, আপনেও তো জানরা এই দেশো কিতা টেকার পয়সা রুজি করা কত কষ্ট। আল্লাহ। রুজি করিয়া দেশো বইনাইন্তরে বিয়া দিলাম, তারে আনলাম, জাগা সম্পদ করলাম। ইটা তো আপনার আতো না নিবা, আপনি না, না, তাইন তো বাঁচাইছইন, সুখে করে নাই তো আপনার। অনে তাইন আমার বাঁচাইছইন, মা বাবা খালি করো না। আমরা দুই ভাই, আমি আইছি লন্ডন, অন তো ঘর খালি। তুই বাংলাদেশি গাঁও গাঁও লইয়া আইছো, একটু মাথা ঠান্ডা রাখ, মামুনে কউক, হুনিয়া আর ফেলা। আপনার হাতে রেজিস্ট্রারি অনেক জাগা আমার, আমরার। ও, আমি তো আসলাম, তুমি তো পয়সা না লইলে বাবু। তো আব্বার নামে না। ও। তা আব্বার নামে জাগা অইলে, ই জাগা আমি একলা নিমু গিলা। আর তুমি তো ওই সময় কইছো ভাই বইনে খাইতাম আর। আমার যদি মাথা দিকান থাকতো, আমি নিতাম গি চাই। তো আব্বার নামে করি না জাগা, আমার পয়সা দিয়া আব্বার নামে করতাম। তে খাড়া, আমারও তো ভুল পড়ি গেছিল। এ তো লইছে সব তো ভাই সাবর নামে, তুমরা সবে পাইতায়। তে তুমি যদি তার নামে থাকে, তে হে নিবো গি লাগিয়া দেশো। ই বুদ্ধি তুমারে কে দিছে? তা কই থাকি তুমি লইয়া আইছো ইটা? না, না, ইটা ঘটের তো, ইটা তো অহরহ ঘটে। ইটা খায় কই থাকি তে? ইটা কে তারে বুঝছো নি, আমরা ফ্যামিলিতে একটা জুয়া লাগাইতে পারি, ওই জন্য চলি, বালা চললাম তো, দিও ভাই, বালা চললাম, মাইনষে দুইজন আইছো লন্ডন। না, বুঝছো নি, দুইজন আইছি, এস্টাবলিশ অইছি, আর ওই মুখ, ও দুশমন লাগি গেছে না, তারে ফুসরুঙ্গি দিয়া, চাচা, ইটা করাইরা। আমি যাইতাম দেশো, দেখউক্কা, মা বাপ দেশো, বাক্কা কয় বছর যাইতা তো, গেছি না। বালা তো। গেছি না, তারা কদিন দেখিয়া দেখিয়া তারার লগে। মানে আমার ফ্যামিলি নিতাম পারলাম না, ফুরুতাইন্তর স্কুল কলেজ। ওই তো শুধু ঠিক আছে, স্কুল না। তে মনে করলাম যে একলা যাইগি, হে যেবলা আছে ইখানো বাজার হাট করতে পারবো, সপ্তাহে করতে বাজার সামলাইতে পারবো। তে আমি গিয়া 2-3 মাস থাকিয়া আর এই মা বাবার লগে টাইম দিয়া। হুনউক্কা, আপনে তো ও দেশো আছইন, বুঝছইন নি? আমার তো চাচা, আপনে চাচা ও দেশো আছইন। আপনে দেখইন যেন, তাইন দেশো গেলে যদি একটা কিস্তি কাছে না গাইয়া আইন, ঘটনা না ঘটাইয়া আইন, তা আমারে অবলা কইন। ইটা তুই পাইলে কইতা কি, কেস কাটাই আপনে ওগু দেখিয়া দিবা, যদি কুনু খারাপ হয়।